또 호흡을 너무 많이 해주셔가지고 땀이 나요 정말 너무 즐거운 행사인 것 같아요 초반 초반에 또 추억이 떠오르네요 여러분 제가 질문이 있어요 제가 질문이 있는데 지금 여러분도 더우세요? 네 제가 지금 땀이 너무 나서 저만 나만 해가지고 저희만 나만 해가지고 저희만 나만 해가지고 아 그리고 정간판에 기다릴게라는 기다릴게라는 말이 다음 스케줄 기다린다고 여러분 제가 정말 귀여운 새머리의 펭귄을 바버렸어요 너무 귀여워요 귀엽다 노래 부르다 울컥해가지고 노래 부르다 울컥해가지고 노래 부르네 감사해서 저기 잠깐만요 저기 뒤에 사귀시는 분들도 안녕하세요 안녕하세요 여러분 제가 들었는데 저희는 보러 오셨는데 의자가 서서 우리 두개를 모아버려요 감사합니다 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 여러분 감사해요 감사합니다 오랜만에 또 유닛 행사를 해가지고 어때요? 어때요? 좋아요? 저요? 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 정말 아까 보셨을지 모르겠는데 마이크 떨렸어요 너무 울까봐 네 어이크 씨도 너무 감사해가지고 너무 감사합니다 정말 너무 오랜만이에요 네 그리고 여러분 감기 감기 꼭 조심하시고 저희 미리 메리 크리스마스 이거 할까요? 네 미리 메리 크리스마스 이거 할까요? We wish you a Merry Christmas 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 And a Happy New Year 여러분 미리 메리 크리스마스 저희부터 많이 받으세요 행복한 롬 마지막 곡이 남았는데요 아쉽지만 여러분이 제일 기대하고 좋아할 곡으로 왔습니다 맞아요 워러맨이에요 네 더 흥끄럽게 달아오른 워러맨 들려드리면서 인사드리겠습니다 네 마지막 무대까지 선배님들 까지 많이 남아있으니까 끝까지 응원 부탁드리겠습니다 네 그럼 미리 인사드릴까요? 네 네 네 그럼 지금까지 네 감기 조심하세요 감사합니다 여러분 같이 한번 2 2